제45회 한양중학교 총동창회 화합의문에 이렇게 가인의 엔딩 무대 초대해 주셔서 진심으로 감사드립니다. 어떻게 앞성대 재밌게 즐기셨나요? 날씨도 더운데 괜찮으세요? 그래도 오늘 좋은 날이라고 또 다른 날보다는 훨씬 더 날씨가 시원한 것 같아요. 그쵸? 근데 제가 행사를 다니다가 총동창회는 또 행사를 처음 온 것 같아요. 이렇게 스케일이 크게 하는 총동창회는 처음입니다. 정말 멋지십니다. 네, 오늘 진심으로 축하드리고 다 함께 이렇게 즐거운 밤, 즐거운 시간 보내셨으면 좋겠습니다. 괜찮으세요? 바닥에 앉으셨는데 괜찮으세요? 바닥 안 뜨거우세요? 괜찮으세요? 우리 애기들도 신나가지고 앞에 나오고 정말 즐거운 밤입니다. 우리 팬카페 어게인 분들도 전국 각지에서 이렇게 핑크빛 물결을 또 해주시러 한양에 왔습니다. 네, 우리 한양 지역 경제 또 살려주신다고 또 와주셔가지고 너무 감사합니다. 어떻게 하인이랑 끝까지 즐거운 밤 보내볼까요? 즐길 준비 되셨나요? 우리 한양 국민 여러분들이 얼마나 흥이 많은지 가인이가 똑똑히 볼 것입니다. 아시겠죠, 어머니? 앉아만 계시면 안 돼요. 감사합니다. 이어서 제 노래 밤차에서 들려드리겠습니다. 함께 즐겨주세요. 감사합니다. 신나게 박수! 우리 애기도 박수!
또 제가 또 처음 온 것 같은데 맞나요? 하도 전국을 다니니까 간댄지 안 간지 기억도 안 나겠어요. 또 하명이 왔는데 정말 이렇게 많은 분들이 와주실 줄 몰랐어요. 저는 동창이라고 해서 정말 조금 이렇게 오시는 줄 알았더니 아유 우리 국민 여러분들 다 어머니 아버지까지 다 오셔가지고 그렇죠. 네. 아유 아이들도 안 오는데 이렇게 저기 우리 젊은 친구들이 앞줄에 앉아가지고 네 아유 감사합니다. 컨디션 좋네. 네 이뻐요. 이쁘다는 소리가 조금밖에 안 나오는데 방송보다가 실제로 보니까 어때요? 예뻐요? 예의상 또 해주시는 말씀이시겠죠 뭐. 아니에요? 진짜 예뻐요 어머니? 이뻐요? 얼마큼 이뻐요? 아, 이뻐 에이, 하늘만큼 이뻐. 아유 감사합니다. 가인이가 전생에 뭐 나라를 구했나봐요. 에? 아이돌보다 예뻐요. 거짓말을 참 젊은 친구가 잘하네 그려. 감사합니다. 이어서 또 신나는 곡 검은고야 제곡 또 들려드리겠습니다. 함께 더 신나게 즐겨주셔야 돼요. 몇 곡 안 남았어요. 흥이 올라오면 우리나라 사람들은 또 끄트머리 가가지고 흥이 올라오시더라고요. 집에 가서 박수 치지 마시고 지금 여기서 즐겨주세요. 아시겠죠? 네, 검은고야 들려드리겠습니다. 감사합니다. 자, 하나 국민 여러분 머리로 박수! 자, 핑크색 공도 원한다! 하나군의 핑크색 좀 별이 떴다! 보송이 떨어진 하늘 맑은 밤에 너하고 나하고
결혼하자고요? 네, 42여신데 결혼하자고요? 저도 생각이 있고 저도 눈도 있고 나이가 어떻게 되세요? 38이 아닌 것 같은데요. 머리가 살짝 여기서 살짝 비어있는데 살짝 죄송합니다 오빠. 네. 네. 거기 네 18이요? 어떻게 키워야 돼요 그러면? 네? 27 금목걸이부터 너는 아니요. 죄송합니다. 네. 네. 이제 벌써 마지막 곡입니다. 아 그러니까 어머니 그러니까 가기 전에 즐기셔야 된다니까. 앉아가지고 이렇게만 하면 안 돼요. 아시겠죠? 가이 마지막 곡 신나는 곡 메들리 들려드릴 텐데 우리 어머니 준비되셨어요? 이제 메들리 할 때는 어떻게 해야 돼요? 흔들고 앉아 계시면 안 돼요. 네. 일어서가지고 엉덩이도 흔들고 그래야 살도 빠지고 운동도 되고 달밤에 저기 체조 나왔다 생각하고. 아시겠죠 어머니? 일어서실 거죠? 어떻게? 일어서시면 또 우리 뒤에 어머니 아버지 안 보이실까 걱정이네. 괜찮으시죠? 그럼 이번에 마지막 곡이에요. 신나는 메들리 가보겠습니다. 누군가 강바람이 심화포를 스치니 거니까
앵콜이에요? 준비한 곡은 여기까지예요. 어디 앵콜 하고 갈까요? 그러면 가인이가 이왕지사 함양까지 왔으니까 앵콜 하고 갈 건데, 이렇게 앞에 서 계시면 뒤에 분들도 안 보이고 또 위험할 수 있고 또 넘어지고 다칠 수 있으니까 뒤로 한 발자국씩 물러나서 살짝만 앉아주시면, 네, 이제는 좀 덜 신날 거예요. 안 흔들어도 돼요. 네, 네, 네. 우리 어머니 다치시면 안 돼요. 어? 한 명도 다치시면 안 돼. 가인 속상해. 알았죠? 네, 네, 감사합니다. 그래요. 오늘 가인이가 또 마지막인데 뭐 한 번 하고 가죠 뭐. 앵콜 할까요? 그래요. 네. 덥네요 진짜로. 네. 그러면 여러분의 박수 장단으로 MR 없이 반주 없이 진도아리랑 한번 해볼 텐데, 박수 장단 쳐줄 수 있어요? 그러면 박수만 칠 게 아니라 우리가 또 뭘 해줘야 되죠? 질서도 지켜주시고, 네. 맞습니다. 질서 지켜주시고, 바로 추임새예요, 추임새. 우리 어머님 추임새 다 아시죠? 네? 금목걸이도 자꾸. 네, 그러면 추임새 한번 해볼까요? 자, 얼씨구! 아니, 얼씨구 했으면 얼씨구를 해줘야죠. 얼씨구! 좋다! 잘한다! 가인이를 함양에 와서 실제로 봤더니 카메라보다 훨씬 더 날씬하고 이쁘다! 사실이잖아요, 그죠? 맞아요, 네. 그럼 이 추임새를 어떻게 해야 되겠어요? 노래할 때 중간중간에 잘 해주셔야 돼요. 근데 또 노래 듣다 보면 이렇게 안 하시고 그냥 이렇게 보고 계시더라고요. 그러면 진도아리 여러분의 박수 장단을 해볼까요? 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 우리가 하면 왔다 그냥 갈 수가 있나. 노래 부르고 춤추며 돌리 따라가세요. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 만나보니 반가워라. 이별을 위해 이별이 되라고는 왜 만났던가. 다같이 오늘 여기 오신 분들만 수고한 것이오. 하시는 일 잘 되시려 부자가 되소서. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 만경 장파에 둥둥둥 뜬데 어기여 참 어야리라 노를 쳐라. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 어디에 났어요? 함양의 함양중학교에 나